灶頭。金寶貝還細隻猴，一個愛上一個愛救助，煩煩你還哪位走，電車緊就打空橋。快活个世界，快活个世界，聽好聽个故事，會人來做伴。金寶貝還細隻猴，一個愛上一個愛救助，煩煩你還哪位走，電車緊就打空橋。好，難時候，一間土光路，𠊎在通報環保局來做興。 事關光球安全，這擺雖然係歹人做錯，如果後擺無注意，害出禍人，恁就毋好。隨手做環保，莫用隨地紙做垃圾，毋單係對自家負責，也係愛護地球个表現，顯人知無？ 嘿，阿公，𠊎會做一個愛護環境个乖細子。 恁就先把環境整理淨俐嘛。 阿公，咱會用个聰明整理環境，聰明聽故事嗎？上擺故事講到當精彩，較緊閣講。 顯人乖乖整理，阿公聰明講故事，金仙樹个故事，得顯人聽。 好。暗夜時，偷乞白儕無轉，顯係賊。𠊎毋係賊，𠊎係猴牛埔大土匪陳天虎魏金鳳，顯示劉金仙嘛。無毋著，在下切布雞坤劉金仙。劉金仙，顯敢罵出上𠊎弟薛佛虎魏金武。今日𠊎就替𠊎弟討真面子，就驚顯生體下場囥樣。跨口！樹一煞心一痛，金仙樹閣較快速，雙方展開一場以快打快个新困路。緊緊緊，顯个困路毋罅緊。特別快，顯快不過𠊎暗器嘛，嘿！顯有暗器，𠊎有兵器。讓𠊎出招！想到對面上沙羅暗器，成力加快速度刺激來嘛！恁顯大意失敗，青天飆殺！青天虎暗器發射，劉金仙奔赴前線。走！走開了咪！劉金仙，顯雖然功夫高強，等𠊎承天府个強光獨步天下，現燒妹從𠊎，轉到位候鳥埔，正過想辦法收拾你。承天府你走無去欸！鶴樓金身。樓金身，你个強光仰子可能贏𠊎？人上有人，你無聽過嗎？束手就擒嗎？毋識相，讓杜元炭。杜元炭七劍神台，二儕豬油吹沙杯，炸人殺飯炸自家，坐上戰車較緊走。樓金身，你必須𠊎愛討戰。自驚你毋來。哦，金仙師毋但功夫厲害，連強光嘛趕緊哦！偷提弓蕉，死細猴！想著用強光來偷提弓蕉，𠊎奪寶警察做你！你這隻枵細猴，想麼个攏和食个有關係？ 靠自家功夫做歹事，就和故事內个歹人共樣，千萬莫變成阿奸。 嘿，阿公，𠊎無聽你个事啦！阿公，歹人承天府，搭樓金身馬槽上，一定真毋甘願，啊過來呢？ 過來，過聽𠊎講，你就會知。在候鳥埔大切窟个地方。阿母啊！𠊎就講過，𠊎在練功个時務，莫正啊吵吵𠊎。𠊎遐窟真久啊，都緊也吂轉來。陣風武功贏你幾倍，佢強光真好，𠊎無把心。阿母啊，你無親目認出樓金身个武功，你無愛信，佢个功夫厲害到驚死人。埋藏砒砂之氣，滅自家威風。若毋係你自家毋認真苦練功夫，他會得樓金身打敗。阿母啊！企好！感謝阿母啊！樓金身果然毋係普通之輩，有法度共吹沙沙頭沙入你个武神，真經係厲害人。𠊎嘛想毋到，樓金身个功夫厲害到這種程度。值得𠊎親身親馬。 報告財主，不該輸錢。就看有人馬突騰過，䀴起來真有錢，馬車上又坐一個真靚个妹子。哦，金鳳金武，知仰子做好？係，啊有啊。金仙師真厲害，一到尾講尾，就替𠊎人打退勝負。金仙師䀴成立武館一日子，係毋係應該愛懶較緊呢？毋肯為現時頭要緊个事，𠊎想著深入猴牛埔調查猶有麼个大土匪。金仙師現一個人探虎穴，還會傷危險。利用暗夜時，出去猴牛埔調查土匪，多人顛倒壞，𠊎一人去就好。恁就請金仙師愛較小心哦。老老者毋使把心，請。哦，𠊎个屎朏皮！哦，𠊎个頭！老弟，sorry，sorry，現你隻戇牛，到底想著共𠊎害到麼个樣，現正甘願？毋使嫌苦。結果嘛係噴雞蓋，嘛係愛生骨病醫，現頭嚴重，愛生開屎朏殼。頭小𠊎个雞嫲係會成功，若毋係你隻戇牛。嘿嘿嘿，所以雞嫲愛過進行。無毋著，但係愛等𠊎坐上好。哦，𠊎个屎朏，𠊎个頭。阿公，金仙師準備一人出去猴牛埔，啊，結果呢？ 骨天羅現就會知。另日，紫羅山一武術高手，面粉手鄧芳，土瓜灣鄧清涵，出去大北省拜訪親戚，煞在半路撞著土匪勝虎。你頭路請𠊎人勝虎个，想脫對這間過，就愛付出代價。老沙鄧芳，毋知現人有麼个計較，係愛現人佮錢財佮妹子留低啊，毋正愛保現人个性命，若無做下惡死。老沙開慢入去，也毋識撞著敢共𠊎本人劫搶个人。你慢現就撞著啊，頭好乖乖順𠊎意思，若無現就抵死。忒毋試下惹望呢，老頭尋死！啊！哦！老頭哈！甘七仔無怕做歹，䀴起來現人拜師傅嘛無幾厲害。若恁七等䀴麼个係厲害个功夫嘛？好！ 阿姐，還有要緊無？ 無要緊。哦，果然係真正个妹子。真天長，現還係霸王虎魏天霸。無毋著，就係𠊎，現个功夫毋會䆀，毋過和𠊎比也差真遠。乖乖交出現仔毋，等下做鴨菜分養。若毋，現人一天無命，土匪來人啊去！尋死！現較緊走！ 毋啦，脫走囥在走。 囥在走係囥在死，魏天霸係強捕个人物，現較緊走。 𠊎為著愛放阿姐現一個人在這。 較緊走，若無真危險。 阿姐！ 出虎，哈！ 阿姐！ 想脫走，真風真雨，攔緊掃！嘿，阿姐！現放走𠊎鴨菜分養，本人係毋會讓放現殺。有一个土匪，惹𠊎連番手。今日路殺都該囥在死啦！好！呀！土死現這个苦死！毋過，現毋使把心，𠊎會好好謝現仔毋。哦，緊張，緊張，緊張！後來呢，阿公，較緊講。這兜想脫天皮沙个故事，較係關心自家个事情較要緊。𠊎係瘋瘋瘋，瘋到發火个瘋猴。𠊎係烏索索，無怕無分个烏牛。 該𠊎林真大，林真大。猶過就𠊎土品之王，王之王个海螺園海真人。𠊎人係文壇大千四人組。哦，你人真愛亂亂哦！這擺又有麼个新故事？當然係這句，烏牛，烏牛。一個咧飛。老弟，共吸塵器提出來。Yes, sir。上次會，得現个金蕉皮破蓋，這擺𠊎死咧之日䀴過啊，真強力，所以這擺細猴係𠊎人个啊！烏牛，佮翕囉！Yes sir，𠊎翕。有大無天，忒有可能，𠊎參正插落去衝天天。失禮，𠊎想講係天衝好啊，參𠊎只挷起來衝𠊎个手機。失禮，失禮。𠊎無得你氣死，無天翕清氣就無效。上回有天你烏怕翕，煞翕著𠊎屎朏，這回就翕歸儕無天，𠊎真經無得你氣死。老弟，莫氣啦，氣死嘛無效。細金細猴， 細猴金寶貝啊！老弟真氣囉！ 嘿嘿嘿，又過去䀴醫生啊！ 真經係變做生病醫死人子。細猴，你好猴命，後擺𠊎一定緊做起來，你該記得。後一集也有麼个心事事情發生呢？請閣收䀴廖文和布袋戲，細猴金寶貝，你就會知。大家好，𠊎卡秀才。上集个謎猜，一丘田生生，三蕊花紅紅，有廟內底个物件，答案就係香爐。毋知你有搖著無？今日閣同大家搖一個謎猜，一個朋友做雨傘，日時頭來，夜時頭點。等搖若無，恩人後一集正閣講，感謝勞力。